สาธุเด้อ ผูกเบี้ยงซ้ายให้ขวัญเจ้ามา ผูกเบี้ยงขวาให้ขวัญเจ้าอยู่ ฝ้ายเส้นนี้มีคำแถน นำมาผูกแขนพระอวนเจ้า อย่ามีสีเศร้า ตัวเจ้าอย่าหมองหม่น คุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ มากล้นไหลตื้อตื่นประสงค์ เจ้านอนหลับให้ได้เงินพัน นอนฝันให้ได้เงินหมื่น นอนตื่นให้ได้เงินแสน แปนมือไปให้ได้แก้วมณีโชติ ฝูงโทษฮ้ายอย่ามาพาล ฝูงมารฮ้ายอย่ามาเบียด หมู่เสนียดจัญไรอย่าได้มาข้องมาเกี่ยวเด้อลูกหล่าเด้อ คือกันกับพญาเพิ่นสอนไว้ให้ฟังเอาเด้อ เจ้าน้อยอ่อนแพงตา เป็นคนให้แสวงหาสิ่งดีเอาไว้ ตกถิ่นใดแดนก้ำให้เชื่อคำพ่อแม่ เพียรสินำซอยแก้ยามเข้าสู่เข็ญ เจ้าเกิดเป็นคนได้ให้ฟ้าวหมั่นแสวงหา เฮานี่มาจากตมอย่าทะนงตนตั้ง ยามมีตังอั่งล้นอย่าลืมตนคนเก่า จากตมเน่าแจบพื้นจำไว้อย่าสู่เลือน ไปอยู่เฮือนนายเจ้าอย่าได้เล่าความนาย อย่าเอาไฟสุมเฮือนเพิ่นผู้มีคุณล้น อย่าเป็นคนแขนสั้นมืองีคิดให้ถี่ คุณความดีซื้อบ่ได้อันใดนั้นให้หมั่นตอง เจ้าอย่าลืมพี่น้องเคยร่วมพาเดียวกันเด้อ เจ้าอย่าเที่ยวนินทาว่าคนเฮือนใกล้ ใจให้หนักคือก้อนศิลาหินหนักเหมือนแม่นเจ้ายืนอยู่ฟ้าให้ตาก้มเบิ่งดินลูกคำเอ๋ย มื้อนี้ครูนนท์มีโอกาสไปบ้านโพธิ์คำ ตำบลกุดแห่ อำเภอนากลาง จังหวัดหนองบัวลำภูครับ เพิ่นเป็นหมู่บ้านท่องเที่ยวเชิงภูมิปัญญาท้องถิ่น อันนี้เป็นคุณพ่อสำเรียง พรหมศรีแก้วครับ เพิ่นเป็นปราชญ์สอนเฮ็ดฝ้ายผูกแขน แล้วลาวก็ผูกแขนอำนวยอวยพรให้ครูนนท์พร้อม ซึ่งช่วงนี้ก็เป็นเทศกาลสงกรานต์ ยามเฮามายามบ้านยามซอง ส่วนมากก่อนสิกลับ เฮาก็สิได้รับการผูกแขนจากคุณพ่อคุณแม่ผู้เฒ่าผู้โต เพื่ออำนวยอวยพรครับ ฝ้ายเส้นนี้บ่ได้มีราคามากมายเลย แต่ว่ามีคุณค่าทางจิตใจเนาะพี่น้อง ฉะนั้นผู้ใดสนใจอยากเรียนรู้วัฒนธรรมก็ไปได้เด้อครับ บ้านโพธิ์คำ ตำบลกุดแห่ อำเภอนากลาง จังหวัดหนองบัวลำภู มีหลายกว่านี้ครับ อันนี้เป็นเพียงส่วนหนึ่งเท่านั้น